हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल चंद्रमास हैंडवर्क एंड मोर। आज भिडिओटोत आपनालोके देखिबोले पाबो उषा स्टिच क्वीन मेसिनत केनेदरे एम्ब्रॉयडरी करिबो लागे, माने मेसिनर कि हाल सलनी करिले एम्ब्रॉयडरी ভাল হয় সেই বিষয়ে দেখুৱাবলৈ লৈছোঁ। আহক তেন্তে ভিডিঅ'টোৰ ফালে আগবাঢ়ো। এয়া মই এখন কাপোৰত চিলাই কৰি দেখুৱাইছোঁ। এতিয়া এম্ব্ৰইডাৰীৰ বাবে কি কৰিব লাগে মই দেখুৱাই যাম। ভিডিঅ'টো স্কিপ নকৰাকৈ চাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। मेसिन तो एबार मैं देखुआ लैसो। एया नाम तो साक स्टिच क्वीन सिलाइर बाबे एया ट्रीट आसे। एटू ए आरो लेंथ तो ट्रीट आसे। एम्ब्रॉयडरीर बाबे प्रथमे मेसिनर साप तो खुली लम। एटू खुली बा लागे प्राय सकलोय जाने। भिडिओ तो साय किबा बुझी नापाले कमेंट करी जनाबो, कारण मय एखन हातत मोबाइल तो लई एखन हातेरे कामबोर करी देखुवाइसु। हे बाबे किमान भालकय बुझाबो पारिसु बा देखुवाबो पारिसु ना जानु। इतिया लेंथ तो थ्री पर वन कर लम। सिलेक्टर बर्तमान ए राखिसु आरो एटू जीरो कर लम। एटू मिलाते मोर बहु समय गैछे। प्रथमे थ्री पर टू करिसु, तार पाछत वन करिसु, तार पाछत हे जीरोत गै मिलिसे। এতিয়া আহিছোঁ মেচিনৰ তলৰ অংশলৈ। এয়া এটো ববিন কেচ। ইয়াত থকা স্ক্ৰুটো টাইট কৰি ল'ব লাগিব। এই স্ক্ৰুটো এনেদৰে টাইট কৰি ল'ব। नेक्स्ट सेटिंग्सर बाबे एया टेबुलखनर परा मय मेसिन तो खुली लैछु। एबार इयात मेसिनत थका दातखिनि तललै नमाइलम। एया साउक इयात दुटा अप्सन आछे। एटु तललै नमाय साइडर फाले ठेली दिले एया मेसिनत थका दातखिनि तललै नामी जाबो। एटु करिबोलै बहुते सहज हय। एया सब मय बारे बारे करि देखुवाइछु। प्रथम तो सिलाइर बाबे आरो द्वितीय तो एम्ब्रॉयडरीर बाबे। इतिया मय जेहेतु एम्ब्रॉयडरी करिम, मय एटु द्वितीय घाटत राखिम। এতিয়া আহিছোঁ এম্ব্ৰইডাৰীৰ বাবে সূতাটো কেনেকৈ লগাব লাগে। ইয়াত দুটা অপশ্যন আছে। এইটোত ৰখা নাই, এইটোত ৰাখিছোঁ আৰু এয়া ইয়াত নিদিয়াকৈ দিব লাগে। বাকী সকলোবোৰ আগৰ দৰে আছে। চিলাই কৰোঁতে যেনেকৈ সূতা ব্যৱহাৰ কৰা হয় একেই। প্ৰথমে চিলেক্টৰ এত ৰাখি এম্ব্ৰইডাৰী কৰিব লোৱা ফুলৰ
ওপরে ওপরে সিধা সেলাইটোরে এবার সেলাই করে যাম। সিধা সেলাইটোরে ফুলটো চারিওফালে সেলাই করে ললো। আর এতিয়া এমব্রয়ডারি করিবর বাবে এরপরা সিলৈ নিব লাগিব। এনেদরে এনেদরে জিগজাগ সেলাইটোরে গোটাই ফুলটো বনাই যাম। যিসকলে এমব্রয়ডারি শিকিব বিচাৰে ট্রাই করব, বুজি নাপালে মোক মেসেজ করব পাৰিব। মোৰ চ্যানেলটোৰ নামেৰে ফেসবুকত এটা পেজ আছে, পেজৰ লিংকটো মই ডিসক্রিপশন বক্সত দি দিম, সেইটো ফলো করব, তাত মেসেজ করব পাৰিব। ফুলটো সম্পূর্ণ হল, এতিয়া সিলেক্টর সির পৰা আকৌ এ লৈ আনিম। এইবার ফুলটোর চারিওফালে সিধা সেলাইটোরে আকৌ এবার সেলাই যাম। এইটো সেলাই করিলে ফুলটো দেখিবলৈ ধুনিয়া আৰু মিহি হয়, সেইবাবে কৰিব লাগে। ভিডিওটো শেষলৈ চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ। যিসকলে মোৰ ভিডিও প্ৰথমবাৰলৈ চাইছে, ছাবস্ক্রাইব কৰা নাই, তেখেতসকলে প্লিজ ছাবস্ক্রাইব কৰিব আৰু লগতে ওচৰতে থকা বেল আইকনটো দবাই দিব। তেতিয়াহ'লে মই নতুনকৈ ভিডিওবোৰ আপলোড দিয়াৰ লগে লগে আপোনালোকে চাব পাৰিব।